장재윤 씨는 두 참가자와는 다르게 기도가 상당히 넓었다. 이렇게 넓은 사람들이 어떻게 코를 골겠어요? 코를 고는 이유가 뭐냐? 코가 막힌다는 거죠, 이분들은. 다른 사람보다 코살이 좀 두꺼운 편이세요. 예. 그래서 콧구멍이 좀 좁아요. 코뼈도 살짝 피어 있으세요. 편도가 숨기를 막기도 했다. 이런 게 편도예요. 이런 거. 응? 이것 때문에 이제 누워있게 되면 이게 이제 좌우에 엘리베이터 문 닫히듯이 이게 늘렸다 닫혔다 하면서 이제 코를 골게 됩니다. 이분은 좀 편도가 큰 편이시라서 편도에 대한 수술을 하시는 것이 도움이 될 걸로 보이는데 당장 또 수술을 하시기가 힘들고 가장 효과적인 양압기 치료를 권했습니다. 코골이와 수면 무호흡증은 동일하게 나타나지만 그 원인은 모두 달랐다. 실험 참가자들 맞춤형 처방을 내린 뒤 일주일 동안 변화를 지켜보기로 했다. 한희자 씨는 옆으로 누워서 자는 습관을 들이기 위해 테니스 공을 잠옷 등 부분에 붙이도록 했다. 완성. 이러고 자면 되겠지. 정말 효과가 있을까? 아야, 그거 어떻게 자? 못 자지? 못 자지. 아야. 옆으로 자서 효과가 있다면 이렇게 자는 수밖에 없으니까 응. 효과가 있겠지. 양압기 사용을 결정한 장재윤 씨. 처음 사용해보는 양압기가 어색하지만 적응하기 위해 노력 중. 아빠 로봇인데. 아빠 로봇이야? 로봇 아닌데. 로봇이야. 그렇게 일주일이 지난 후 다시 만난 참가자들. 미션은 잘 지키셨을까? 일어나서 근무를 쟀었을 때 한 2kg가 좀 안 되더라고요. 크진 않지만은 지방으로 잠시 갔다 온 경험이 있었는데 그렇게 평소보다는 심하게 졸음운전은 안 했던 것 같아요. 1kg 이상 빠졌어요. 좋았던 거는 이제 아무래도 좀 덜 먹고 조심하니까 몸이 좀 무겁지 않고 괜찮았어요. 컨디션도 좋고. 그 얘기를 하더라고요. 제가 코골이하고 잠꼬대를 좀 하는데 그게 거의 없었다고 하더라고요. 정말 체감한 것만큼 코골이가 개선됐을까? 양압기를 사용한 장재윤 씨. 무호흡이 절반으로 줄어들어 가장 큰 변화가 나타났다. 체중 조절에 성공한 한희자 씨와 한